มาพี่น้อง ข้อยจิมาถ่ายคอนเทนต์ล้างห้องน้ำให้เบิ่ง หลังจากกินข้าวกินน้ำแล้วเรียบร้อยแล้ว ข้อยนี่ตั้งเป็นได๋ กินข้าวกินน้ำแล้ว แล้วข้อยก็จิหาเฮ็ดหั้นเฮ็ดนี่ได๋ ข้อยนี่ก็จิบ่นั่งอยู่ล้าๆ อยู่ซื่อๆ ได๋พี่น้อง มื้อนี้ก็จิมาล้างอ่างล้างนาก่อนเป็นอันดับแรก เวลาที่ล้างนี่ก็จิเก็บข้าวเก็บของออก แล้วก็จะมีต้นแบบต้นหมอกต้นไม้ แต่ว่ามันเป็นต้นไม้อันแบบว่าพลาสติกหั้นนะพี่น้อง ข้อยเคยซื้อดอกไม้สดๆ มาใส่แล้วมันตาย บ่ฮู้ว่าเป็นนำหยัง หรือว่าเป็นนำแสงแดดบ่ถืกบ่ หรือว่าเป็นจั่งใดบุ หลังจากเก็บข้าวเก็บของออกเรียบร้อยแล้ว ก็สิมาฉีดน้ำยา ฉีดน้ำยาก็ น้ำยานี่ก็บ่ได้กลิ่นแฮงปานใดได๋ แต่ว่าก็ออกอัน เวลาเฮาล้างหั้นนะ ค่อนข้างใช้ดี ใช้ดี ค่อนข้างออกดีว่าซั่นซะ ห้องน้ำนี่ก็บ่ค่อยเปื้อนปานใดพี่น้อง เพราะว่าหยัง อันหมดมื้อก็มีแต่ข้อยใช้ผู้เดียวเนาะ เพราะว่าผัวกับลูกก็บ่ได้อยู่จั่งซี้นะ อันมื้อวันเสาร์อาทิตย์ ค่อนข้างจะใช้แบบพากันใช้หลายแท้ แต่ว่าอันมันก็บ่ค่อยเหม็น เพราะว่าข้อยสองสามมื้อข้อยก็ล้าง มันแบบว่าเฮาบ่ได้ปล่อยไว้โดนหั้นนะพี่น้อง ถ้าหากว่าอยากให้หน้าห้องน้ำสะอาด แล้วก็ค่อนข้างบ่มีกลิ่นเหม็นกลิ่นคาวนี่ก็พยายามล้างดุๆ เด้อพี่น้อง ข้อยนี่ก็บ่อยากล้างดอก เป็นคนขี้คร้าน เรื่องล้างห้องน้ำ บ่อนอื่นอยากล้างอยู่ แต่ว่ามันก็ต้องได้จำใจได้มาเฮ็ดพี่น้อง เพราะว่าอันเฮือนของคนทางนี้น่ะเนาะ มันค่อนข้างจะเป็นเฮือนปิดนะ แล้วมันก็บ่ได้เป็นเฮือนแบบว่าเปิด 24 ชั่วโมงคือบ้านเฮา คืออยู่แบบว่าเมืองไทยเมืองลาวว่าซั่นซะ ส่วนหลายทางนี้มันเฮือนมันปิดเนาะ เพราะว่าเฮาสิใช้หยัง อันใช้แบบขับทงขับถ่าย ใช้เยี่ยวจั่งซี้นะ เพราะว่าถึงแม้นว่าเฮาจะเก็บลงเก็บล้าง หรือว่าเห็นแม้นว่าเฮาจะล้าง เฮาจะกดน้ำลง แต่ว่าแบคทีเรียมันก็ค่อนข้างก็ยังอยู่ แล้วอีกอย่างเนาะ มันค่อนข้างจะเป็นเมืองที่ว่าเมืองเย็น บ่เมืองหนาวหั้นนะพี่น้อง มันบ่ได้เป็นเมืองร้อนคือแบบบ้านเฮา อันเพราะฉะนั้นแล้วก็ค่อนข้างจะรักษาความสะอาด ข้อยนี่อาทิตย์หนึ่งข้อยล้างสองเทื่อได๋ หกมื้อ หกมื้อล้างอยู่สองเทื่อพี่น้อง อันนี้ก็จะล้างแล้วละเดี๋ยวนี้เด้อ อันหยังก็อ่างล้างหน้า หลังจากล้างอ่างล้างหน้าแล้วก็จะเก็บของขึ้น แล้วก็จะมาล้าง อันนี้ก็จะเป็นอันนั้นเด้อพี่น้อง เป็นอันอีหยังก็อ่างล้างก้น อ่างล้างก้น เวลาระบบขับทงขับถ่าย เฮาขับถ่ายแล้วหั้นนะพี่น้อง เฮาก็มาล้าง นั่งล้างก้น ผัวข้อยนี่ก็อันไปนั่งขับถ่ายแล้ว แล้วก็เอาใส่กระดาษทิชชู่ แต่ถ้าเป็นบ้านเฮาเนาะ ก็จะใส่แบบว่าอันมีที่ฉีดตูดฉีดดากว่าซั่นซะ แต่ว่าทางนี้มันบ่มีพี่น้อง เขาเจ้าล้างใส่กัน เอากระดาษทิชชู่เช็ดแล้วก็ต้องมาล้างก้นต่อ ถ้าหากว่าผู้ใดกินข้าวอยู่ก็ขอโทษขออภัยเด้อพี่น้อง บ่มักก็เลื่อนผ่านได้ แต่ถ้าอยากเบิ่งก็กดเบิ่งต่อไปหั้นละ ขอโทษขออภัยหลาย ถ้าหากว่าผู้ใดยังกินข้าวกินน้ำ หรือว่าเป็นเวลาที่แบบว่าผู้ใดกินข้าวกินน้ำอยู่ว่าซั่นซะ อันนี้ก็จะเป็นอ่างล้างก้น ข้อยก็จะมาล้าง ข้อยนี่ค่อนข้างจะพิถีพิถันในเรื่องล้างห้องน้ำนี่ก็ถูทุกซอกทุกมุม บ่แม่นว่ามาถ่ายคอนเทนต์ละสิตั้งมาถูให้มันสะองสะอาด บ่แม่นพี่น้อง เป็นตั้งซี่มาแต่ใด เป็นแต่ใดมาว่าซั่นซะ เรื่องล้างห้องน้ำนี่ก็ล้างแบบว่าอัน เอาแนวที่แบบว่าอันล้างถ้วยหั้นนะ แต่ว่าข้อยก็แยกได๋ แต่ว่าข้อยนี่เอาแบบอันล้างถ้วยหั้นละมาล้างนะ แต่ว่าข้อยก็แยก อันล้างถ้วยก็อยู่บ่อนล้างถ้วย อันล้างห้องน้ำข้อยก็จะไว้บ่อนห้องน้ำว่าซั่นซะ ข้อยก็จะเอาแบบว่าสกอตไบรท์มาขัด ขัด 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 หลังจากนั้นก็จะเอาอันผ้าเปียกหั้นนะ ผ้าเปียกหั้นมาเช็ดมาล้างอีก แล้วก็เอาผ้าแบบว่ามาเช็ดออกให้มันแห้งว่าซั่นซะพี่น้อง หลังจากล้างที่ล้างก้นแล้ว แล้วก็จะมาล้างชักโครกต่อ ชักโครกนี่ก็ค่อนข้างจะโดนเติบแล้วได๋พี่น้อง ผัวบอกว่า 30 กว่าปีแล้ว แต่ว่าก็ยังใช้ดี ใช้ดี แล้วก็บ่มีการแบบว่าท่อตรงท่อตัน บ่มีการแบบว่าอันต้องจ้างช่างมาแบบว่ามาดูดสงดูดส้วม ก็ถือว่าค่อนข้างโอเคได๋ ข้อยมาอยู่นี่ก็ 8 ปีเนาะ ผัวแบบว่าใช้มานี่ตั้งแต่ผัวยัง ผัวนี่ก็ 40 กว่าปีแล้วพี่น้อง ว่าซั่นซะ ตั้งแต่ผัวยังน้อยๆ พู้นนะ ย่าซื้อบ้านหลังนี้ตั้งแต่ผัวยังน้อยๆ ว่าซั่นซะ ก็ถือว่าบ่มีการตรงการตัน แล้วก็เฮาค่อนข้างใช้ห้องน้ำนี่ เฮาค่อนข้างใช้มีแบบว่ามีกฎเกณฑ์ได๋พี่น้อง หนึ่งก็อันกระดาษแบบชำระที่แบบว่าเกี่ยวกับอันผ้าอนามัย เฮาก็จะบ่ถิ่มเนาะ หรือว่าเป็นกระดาษโค้งๆ แข็งๆ ข้อยก็จะบ่ถิ่มใส่เด้อพี่น้อง เอาถิ่มแต่สำหรับที่แบบว่ากระดาษสำหรับอันที่แบบว่าใช้ชำระในการที่แบบว่าเฮาเฮ็ดธุระปะปังแล้วนะ จะเป็นกระดาษอ่อนๆ สำหรับห้องน้ำเท่านั้น ข้อยจะบ่ถิ่มแบบว่าอันสิ่งที่แบบว่าเป็นกระดาษโค้งๆ แข็งๆ พี่น้อง เพราะว่ามันจะเฮ็ดให้ท่อน้ำเฮานี่มันตัน ท่อห้องน้ำเฮาน่ะมันตันว่าซั่นซะ ค่อนข้างจะมีระเบียบกฎเกณฑ์ใดๆ หน่อยในเฮือนข้อยนี่ก็ ทั้งลูกทั้งผัวแล้วก็ทั้งข้อยนี่ก็จะฮู้เนาะ เวลาเฮาใช้แบบว่าเฮาเฮ็ดธุระปะปังแล้วนะ อันใดที่ควรถิ่ม อันใดบ่ควรถิ่มว่าซั่นซะ ถ้าหากว่าเป็นกระดาษแข็งๆ แด่ก็จะถิ่มแบบว่าจะแยกเนาะ จะแยกแบบเอาไปใส่อันถุงพลาสติกแล้วก็ไปถิ่ม นี่ แล้วพี่น้อง ล้างแล้วเรียบร้อย เอี่ยมเลย เอี่ยม เอี่ยมคักเอี่ยมแน่ นี่ล่ะ เป็นฝีมือ ฝีมือข้อยล้างพี่น้อง จะเป็นประมาณนี้ นี่ เรียบร้อย บ๊ายบาย เจอกันใหม่ในคลิปหน้าเด้อพี่น้อง เมื่อย แต่ว่ากะเห็นห้องน้ำสะอาดแล้วกะสบายใจ ยังแต่พื้นนะ ยังพื้นยังบ่ได้ถู เดี๋ยวจักหน่อยกะจิถูพื้นต่อ บ๊ายบาย